기관지 건강에 좋은 음식 탑3. 배에는 루테올린 성분이 있어 기관지 염증을 완화하고 기침을 줄이는 데 도움을 줍니다. 배즙을 따뜻하게 데워 마시면 효과가 더욱 좋습니다. 도라지는 사포닌 성분이 풍부해 가래를 배출하고 호흡기를 깨끗하게 유지하는 데 도움을 줍니다. 차로 끓여 마시면 더욱 효과적입니다. 생강은 강력한 항염 작용을 해 기관지 염증을 줄이고 기침을 완화하는 데 효과적입니다. 따뜻한 생강차를 꾸준히 마시면 기관지 보호에 좋습니다. 기관지가 약하다면 이 음식들을 꾸준히 섭취해 건강을 지켜보세요.